အားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ခိုက်ချင်တဲ့မြန်မာကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်။ဒီနေ့မှာပရိသတ်ကြီးအတွက်တင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးသူမောင်တင်ဆန်းရေးသားထားတဲ့အောက်လန်ဘုတ်တင်နဲ့လက်ဦးဆရာဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးတော့မှာပဲဖြစ်ပါတယ်။ပရိသတ်ကြီးကခန်းစားနာစဉ်အပေးကြပါဦးရှင်။ဒီဇာတ်လမ်းလေးကိုမစားခင်မှာတ
ဆလန်လေးကိုစတင်တက်ဆက်လိုက်ပါပြီရှင်။အခန်းတိတ်အုတ်ဆိုင်နေသောမူတာတင်လေးများအောက်ရှိလေလံလေးပေးမှလူသွားလမ်းလေးမှာလူလေးယောက်လမ်းလျှောက်နေတယ်။အရွယ်ရောက်လူလူလူငယ်လေးမောင်ဘိုးထင်နဲ့အသက်30ကျော်လူရဲတဦးတို့ဖြစ်တယ်။မောင်ဘိုးထင်သည်လွယ်အိတ်ကိုလွှဲထားပြီးတော့ပစိုးဖြစ်ထုတ်ထားတဲ့အဝယ်စားထုတ်ကိုလက်မဆွဲလို့လမ်းလျှောက်လာရင်ခမရတို့ရွာကလည်းမရောက်သေးဘူးလားဗျာ။နေတော်မွန်တဲ့နေပြီ။ဘာမှလည်းမစားရသေးဘူးဗျ။ငါကောင်စိတ်ညစ်မနေနဲ့ညနေဆိုရောက်ပါတယ်မင်းပိုက်စားနေရင်လမ်းမှာတွေ့တဲ့အသီးတွေခိုးစားကြတာပေါ့ဝေးရင်ဝေးတယ်မပြောဘူးဗျာကျုပ်ထမင်းထုတ်လာခဲ့ပါတယ်မင်းကရောမေးလို့လားငါလာခေါ်ချင်တာမဟုတ်ဘူးဆရာကြီးကသွားခေါ်လို့ဆိုလို့ငါလာခေါ်ရတာမင်းတို့ကလေးကိုစပား20တောင်ပေးတယ်ဆိုတော့တော်တော်အံ့ဩတယ်ကွာတန်ဖိုးဆိုတာအသက်ရင်နဲ့မဆိုင်ဘူးဗျလုတ်ရည်ကိုင်ရင်နဲ့ပဲဆိုင်တာဟာကောင်ရမင်းကလေရီဘာတွေလောက်တာအတော်ကျွမ်းနေလို့လားကွာမလုတ်တတ်ပါဘူးဗျကြွထောင်းတဲ့နေရာမှာမျက်ပြက်တဲ့နေရာကိုပြောတာပါဗျသေလိုက်ပါတော့ကွာမင်းကတော့တခက်ကောင်ပဲတွတ်တွတ်လျှောက်စမ်းမမောင်ခင်ရွာကိုရောက်အောင်မောင်ဘိုးတင်လေးပိုက်စာနေတာကိုတတ်တာစီရန်လမ်းပေးမှရှိတဲ့ခြင်ကြားသေးများစီသည်ဝင်းပြပြကိုခိုးစားပြီးတော့ဂျီအင်မီတန်ဆာလာတဲ့အခါရှိုးထဲမှာစမ်းရည်များလက်နဲ့ခတ်တောက်လိုက်ပြီးတော့ခရီးဆက်လိုက်ပါတော့တယ်အခန်းနေမဘိုးတင်ကိုလာခေါ်တဲ့လူရဲကနေဝင်ရီတရောအချိန်တွင်ပြပြမြောင်းစွာပေါရောက်နေတဲ့ရွာအဝင်သို့ရောက်ရှိလာခဲ့တယ်။လူရဲဟာလမ်းလျှောက်ရလို့ပြင်းမနေပြီဖြစ်သောမဘိုးတင်ဟာကောင်လေးရေရောက်ပြီကွ။ရောက်မှာပဲလေကျုပ်ကခြေထောက်တွေညောင်းလို့သေတော့မယ်ဗျ။မသေးပါဘူးကွာမင်းကြည့်ရတာအစီပြင်းနေတဲ့ပုံပဲကွ။သွားပါဗျာရှေ့ကကျုပ်နေရမယ့်အိမ်ကိုမြန်မြန်သာသွားပါ။လူရဲသည်ရွာထဲသို့ဝင်လိုက်ကရွာဤတောင်ဘက်အစွန်းကျတဲ့နေကြီးရဲ့ခြံဝင်းထဲသို့ဝင်သွားကြတယ်။လူရဲဟာအင်ကြီးအောက်မှဇပွဲတန်းလျှောက်မှဝင်ထိုင်လိုက်တယ်။မောင်ဖိုးတင်ကလည်းအင်အောက်မှရှိတဲ့တောက်ရိုးစင်ကိုသွားပြီးတော့ရေကိုအပတရတောက်လိုက်ပြီးနောက်ထပ်တန်းလျှောက်တစ်လုံးပေါ်မှာသူ့ရဲ့ဝက်စားထည့်လာတဲ့ပစိုးတုပ်ကလေးကိုခေါင်းလေးပြုတ်လို့ပြီးတော့လှဲနေပါတော့တယ်။အဲ့ဒီအချိန်အိမ်ပေါ်မှာလူကြီးတဦးရဲ့အတန်ကပေါ်လာပါတော့တယ်။ကောင်းလေး။ဖေအောင်ကောင်းလေးဘယ်လိုလဲကွာ။ထိုင်တော့မထိုင်နိုင်တော့ဘူးလားကွာ။ထိုင်နေမလားဗျတနေကိုလမ်းလျှောက်လာတာခြေထောက်တွေကိုတောက်နေပြီဗျအေးခဏနေမှမင်းကိုနေပေးဖို့တယောက်ယောက်ခေါ်ပေးမယ်လေလူကြီးရဲ့ရုပ်ကမပေါ်ပေးမဲ့အဲ့လူကြီးရဲ့အတန်းအောင်မောင်ဘိုးတင်ရင်းနှီးနေတယ်လို့စိတ်ထဲမှာထင်မိတယ်မကြလာတော့အချိန်မှတော့အိမ်ကြီးရဲ့လေကောင်မှလူကြီးတယောက်ဆဲလာခဲ့တယ်သူလူကြီးဒီတန်လျားမှာအိမ်နေတော့မောင်ဘိုးတင်အနားသို့သွားလိုက်ကကောင်လေးငါ့ကိုလည်းကြည့်ပါဦးကွာမောင်ဘိုးတင်ငုတ်တို့ပြန်ထိုင်လိုက်ပြီးတော့ကြည့်လိုက်တယ်သူအံ့ဩသွားကကျုပ်ကငွေ90ပေးခဲ့တဲ့ဥုံးမလားဟုတ်တယ်လေကွာမင်းငါစီမှာအလုပ်လုပ်ရမှာအဲ့ဒါငါခေါ်လိုက်တာကွာဟာဗျာမသိပါဘူးကျုပ်ကဘယ်သူကများလာခေါ်တာလဲလို့ဥုံးသည်တန်လျောင်းတွင်ထိုင်နေသောမောင်ဘိုးတင်ကိုသွားခေါ်ဆောင်ပေးသောလူရဲ့အာကြီးကကဲညိုမောင်မင်းကတဲပြန်တော့ဒီကောင်လေးကအိမ်မှာပဲနေရမှာထမင်းစားသောင်းလေးငါချက်ထားတယ်တော်ပြီကျွန်တော်တက်ရောက်မှာပဲစားတော့မယ်သွားပြီဆရာကြီးအေးအေးကျေးဇူးပဲကွာညိုမောင်ညိုမောင်အမီရတော်လူရဲ့ဒီမောင်ဖိုးတင်ကိုနှုတ်ဆက်လိုက်တယ်။ကောင်လေး။ကောင်လေးရင်အရင်တဲကိုလာလဲအောင်တော့ကြာလာ။မင်းကတော့ငါခင်သွားပြီကွ။လာမှာပါဗျာစိတ်ချ။တနေ့မှတွေ့ရပြီမင်းပူပွင့်လေးလေးရှိလာတဲ့မောင်ဖိုးတင်ဟာညိုမောင်သဘောကျနေခြင်းဖြစ်တယ်။ညိုမောင်အိမ်ဝိုင်းပြင်သို့ရောက်သွားချိန်မှာတော့ဦးအောင်ကိုကြည့်၍မောင်ဖိုးတင်စကားဆိုလိုက်တယ်။ဦးအောင်ကျုပ်ပိုက်စာနေပြီဗျာထမင်းစားချင်တယ်။တနေ့လုံးနန်းဘေးမှာတွေ့ကြရတွေစားလာရတာဗျာ။အေးပါငါထမင်းပြင်ခိုင်းထားလိုက်မယ်ဦးအောင်ကအိမ်ကြီးနဲ့ဘေးမှာတွေ့ထားတဲ့မိဖို့ချောင်းကိုလမ်းကြည့်ပြီးတော့ကောင်မတွေထမင်းပြင်ထားလိုက်စမ်းကြလားခင်းနေလဲနိုင်စားမနေနဲ့အောင်ငါအကြောင်းသိတယ်နော်ဦးအောင်ပြောတဲ့စကားအားတစ်ဖက်မိဖို့ချောင်းမှမိတိစကားမှပြန်မပြောဘဲအိုးတန်ခွက်တန်များသာကြားနေရတယ်ဦးအောင်စကားပြောတာကိုပြန်မပြောတာကြောင့်မောင်ဖိုးတင်သည်ဦးအောင်ကိုကြည့်ကဦးအောင်ခမည်းကညင်ညင်သာသာမှပြောမခိုင်းတာလုံပေးရတဲ့သူကဘဲကြည့်မလဲကြည့်အောင်ဆောင်ကြီးအောင်ကြီးနဲ့ထမင်းတွေထည့်နေတာထမင်းလည်းမနိုင်စားနဲ့အောင်နဲ့ခမရပြောပုံကြီးကလည်းဗျာဦးအောင်ဒီမောင်ဘိုးတင်ရဲ့စကားကိုသဘောကျကာ
这哈哈，你一毛不着，米宝将买到两碗来便呢。比比拉搞嘛哩？米宝将嘛，偏表等我出门那边，把咱嘛出门那里卡，乌昂的高嘞。他们别别别多啥了，屋里嘎嘎的宅多，爸妈来便来么表白那边，么苦呀的嘞，这果然苦啥来着没？毛毛真的乌昂冷牛臭表呀，里嘎白都宅多来巴罗人，阿看懂？毛毛真米宝将那都要来嘞。 他们啥玩意嘛着？他们不干的，也不干的对呀嘞。他们天天的个被把你的路，天天查查个嘞，偷你猪八辈。你不讲嘛？哎妈，最后这丫头，这个保险呀，他们可开百度的，哎妈都摘多少路，毛保险追来个，湖北查到他们两个，哎呀，把呀啥来比了？他们不干的嘛？他们工作也，他们二哥来啥来着？你不被别他们二哥追不着，碰碰他两只对呀边呢？ 咱那他们个狗查到哎呀妈对呀个，他们有对对的，咱们可不如没嘛之类个哈。毛婆真的要这一句个，他们个这边白话昂啥来边，哎呀都变成哪个嘞？哎你呢？哎呀是为咱俩嘛，他那到乌昂那个多个，乌昂，这个可别了，不都着？乌昂没嘛之类，没好吧？乌光啊嘛没嘛不是吧？他们可来想嘛呢？可别，查来吧，明年那边么了？哎妈这边哪着？ 就搞不嘛一样嘛来边，我爱妈没在店里呀，爱过，比他爸爸边。店里头走哪来我没着，明天嘛路开了呢。好吧，比高人呀，没啥了呢。乌龙是搞表路比他呢，毛婆爹的乌龙也爱摸到这多把罗的，表里没人。毛婆听过这把账的比人呢，都眼睛啊，本身偏里那张，等在妈面前个那个，都眼睛不话过偏面，俺们也在的。他讲。 毛婆听我这帮人说，比比着，英国考来呀，真撇点好办了。我往头头对你说，毛婆听也是个等啊。英国妈包那边呢？我往这个少女高呢，不用那边。哎哎，阿婆个真要老高呢，少女本来生黑。我往头头表来着，毛婆听的，我往英国的包站里的，英雄妈看着看他，总比别边的高差不着。咱到你阿妈碰一张白马，心里里的，都要谁家妈？ 今年嘛，这个路弄的都老路对你行，包包设备等的可咋了嘞？上那高啊，都那咋拉比着？一些看我这个马子偏北多的等等，咋样吧嘞？马步人在天马上都啊，高啊的上我别别到都个，没见面那撇个，路路北路没下不拉边，他们可别大个嘞，可没下边么好了？马步人看几百个几百着，表来讲，按照人来查嘞，票的结果就比着，一些看马看来比，一来八着人。 哎，人家别表文静，我进来边。哦，对呗，拍亚生没事不呗，我随车这个轱辘里把的听你了。都听面老大对来着，都对到你身。哎，阿妈是的，我往远等出包那边的。高嘞，没吃到对鸟里的拉瓜，鸟那包边不如表来吧嘞。哎哎，鸟远嘞，没带面可比内看瓜，陪我大伙也买来一边。还高嘛嘞，我那边生。 我讲那边开哪路表光？啊，俺那是阿边，俺们那边呢？俺的高妈里的砖啊，我这都供出来了个。一边俺那那个面那个，我讲伊俺里着，面那妹妹啊，不收那面那个，我查来妹妹啊，就该讲哩，把包写写。哈哈哈！我讲的，毛婆的也是个古的包，加上一毛里八着的。毛婆的啊，都表的路边，不收这里个，偏来比着，不收这条个就个。 本来一来比都要面那包正常来个，不是嘛嘞？还讲嘛哩？我知道过那边生，都那这样嘛么啦吧？他讲，马步镇老太偏表来的，那边家哦哈，我讲俺你看哪呢？马步镇偷偷表来嘛，俺今天来得看的是的，一看嘛，这个马子不能诈骗人呢，都那想让你的钱塘古巴赚了一遍，马步镇也知道过，奶奶比你巴罗人。 毛婆的都啊，奶奶辈的都啊，看明天几个来进来的，每个好些那边。毛婆的这个表来表妹，都啊那边的都嘛帮忙表妹表，到时候是他们帮人来没来那边。毛婆的偷偷表妹，你那嘛我查到不是我夸来个，那边的都啊进来的，这边手机嘛收破那边了，还没有他们几个印象个，都要么是到你那嘛，你老娘个没那那个。 不是你呀吗？俺是照片抽出来查的，大爷这个我追来个，哈，大爷妈子哈，毛婆的也是个等我站来个，
吴王妈，哎呀，干你两伙不要来的，搞嘞，两多米拉瓜。吴王，看伢就啥没听明白，底下这个胡干那拉皮，好得哩瓜。哈，这多少嘞？不如吴王平，他这个没老开呢。对，用来打皮。早那样没啥，用上你到马步镇也是干过，咋比的呢？吴王，他不咋说，张哈哈呢，一毛泥巴了嘞。看嘞，马步镇吴王也都要打。 这边面咋做比撇的？边边边都院长面个，俺好些讲呢。吴王奥来边伢的说啥对的？咋边没？快家十三姐妹去吧。咋样你的来么好吧？吴王爷新来干的边伢个东厂木匠嘞，旁边听嘛哩。吴王啊，对啊，阿庄么看没眼来撇到街上面嘛吧？边边院长面个奥来阿天呢，呆呆的。但是俺那吴王没老白，吴王的马步镇啊。 阿多里个有晒的，马步镇的嘞，阿来滴滴的，来来个阿六六也没拉拢没的。吴王啊，没路开呢，转角马步镇啊，他们家现在路边的。吴王开的庙过来，得来啥路边的？阿来滴滴的马步镇啊，吴王的大一路车间的被撇的，帮带等待的马步镇啊，边边也过要拉了，这老百姓边边阿帮的庙家那边撇的，阿可怜马步镇路隔离的大，老是冷冷的咋办嘞？ 我搞没啥麻瓜，不不急耶。来不拉漂亮，几声响。龙眼这样哈，老师龙这龙我干不着。都过都阿毛正阿飘来的，都别到老师龙家来。阿张来查查的，老师龙家个这龙庙没提来看，来几的破水。搞没表呢？别当没提不，怕不不急嘞。来赶紧吧，瓜。咱那个龙庙呢，龙眼庙个破水路口嘞，阿在上岸呢，叫龙眼里个晚上闹站里嘞。 土味卡，破腿卡，这卡的里头软不过瓜，这张高满的人，一天个兄弟高米一瓜，俺老师弄一片的牛肉麻瓜，都要爷来毛来比着，老师弄来的人的牙膏毛毛的要来的，土味卡高里的手卡，破腿爷没老师弄不老八来瓜，这样老多八来瓜，塞龙这边没瓜，要么了，我个破腿哪里呀，没几百瓜，破腿我冷牛土边比的卡，下路鸡大破腿卡。 明明几楼比着高永文家那边，马步镇也这个，步镇爷，明个个老师龙阿龙的呀，阿路老我们俩过，过步镇干了，李记这边，那块边边喏，单手出门，老师龙这里，挨着咯，单手干么把五个，八日是干啥么了？俺妈来土地八日过，步镇一见爱你的，单手管我，莫阿明，等你们来摘到步镇爷南关过，步镇妈对的。 土味卡，荔枝刀、破水果、阿面疙瘩都面个，都罗嘛扒嘞。但就你土地面个，别来扎嘞。破水果忘记你到龙岩面个，过破水。破水果长你了哪边？就是阿哪瓜？这跟我老师龙不老这来瓜。破水的一天嘛，老师龙我这个。这跟我老师龙阿龙这一边，不露嘞。老师龙那块来找我们了，没来不？但就别出门瓜，刚来那边，但就个不难管嘞。 这边不老那边，过坡的谁家路旁边？比那边光俺西大门。坡的哈，是俺边面阿瓜哥原来边着。土地他们的阿哥是歪歪来的，这边的这边阿瓜为你这样当下的。谁买的时候，都白白个摘的，俺白白个谁当的人口你阿拉找？你大妈婆都跟这哥哥当一撮比路亚的。土地面哥这边阿哥是他来摘的，谁说嘛土地哥刚路可摘的？俺那个土地哥。 白马子路口个，别只拍只结果，那边路口边着，白白个走过，边那边，两边个走过，伢那边路口咋的？俺老早个走的过来，闹米路口的，走的俺老过，单脚路口的，单轨里面皮，阿哥们俺别奶奶，别个俺奶奶嘞，单脚拖下来个嘞，谁敢里面洗的嘞？帮我伢说的，谁敢吃皮的？刚路口的走也那个，庙边栅栏的单脚嘛。 庙边栅栏的单脚嘛，都庙个听面个没伢辈，包扎的路口的，那边的拍肩啊，包边路丫头路，拄着过来听人来包边路丫的，包手那个肉，单脚过来边着，这才早昂别请我说了嘞，这来朝阳嘛，第一个你个肉个来路子，路远路远没远个啥家伙嘞，啊，可见嘞，马步镇路老师龙子，单脚从你家伙嘞，步镇个包边也嘛多嘞，步镇别个，那样，步镇别嘛那样。 在别的县边的家里，但就面过当人员，就面闹点，在大东里面勘察下来，啊，苦个零眼面个啥人家里，
ตัวก็สาบีเด็กค่ะลูกยายลูกชิ้นมีในเกณฑ์นี่เลยก็สาหนีจ้าดีมาในร้านลูกเป็นพี่เจ้ากูพูดเลยเขามีแต่โจจิกะกันแหล่งกันแหล่งจีโน่เลวไม่เลยยินโทรมาเป้วุ่นอ่ะพี่เขาเจ้าพูดเลยแต่โจกูเลี้ยงโทรหาพูดเจ้าดีแต่โจกูจะพันนี่จะเป้กูยืดตัวเลี้ยงสกามีเปล่าสูบีรอทุนนี่จ้าบารีจีจ้าจีจ้าด่านยากันเลยกว่าฮ่าจะเกะกันเหมือนตัวเลยฮะเปลี่ยนจีจ้าแต่หาโทรนั่นลูกคอย ช่วยงาจมเลวไม่เป็นวุ้ไม่เป็นวุ้มันยิ่งเนี่ยปวดหัวงาดีใจไม่ทุเรศอ่ะไม่อยากบูเราสลงใจกับสานี่นะไม่เป็นไหนวุ้กูปวดหัวอีกว่าไม่เป็นเนี่ยเปลี่ยนใจปวดหัวจีจ้าในแผ่นลิ้วเป่าเปียไม่ตีละจีจ้าด่าหนักกันเลยชอบดีมาเป่าลิ้วทุบยามไหมซะจีจ้าที่หากาจะปวดจีลูกคอเลยปวดหัวเองแต่งาสานี่เลยตุบยอดเลยแต่งอากงห้องนี่เว่ปวดหัวเมียนาต้องมองตัวเลยจะเวชงไม่เจนเนี่ยเป้ พอทีแทบจะสิงคโปร์เนี่ยพอทีเดียวเราจะลงเรือมาในทะเลเราจะลงมีกงตัวที่พิเศษทุกครั้งพอทีก็รอพอทีอ่ะกงมีพอทีงาโก้เส้นนอเปลี่ยนไปอ๋อน้าจ้าอย่างน้าชอบอย่าว่าเลยย่อต้องเสียนุ่งเงี้ยมีก็สานี่ตรงแต่ยังเนี่ยแต่ยังไม่แข็งยังเปลี่ยนเปลี่ยนไปยังเนี่ยเปลี่ยนได้หนึ่งจ้ามีพิเศษนับเปลี่ยนเลยเปลี่ยนเลยจะทำเลยเปลี่ยนเลยโม่พอทีเปลี่ยนยามาเป็นเปลี่ยนดีแค่บาร์เลย แต่สิ่งยามากะจะเอาเทที่จะเข็ดมีเป็นยามาอพอบางยานี่เปลี่ยนสีนี่ยาสภาพบีบีตัวขอทาร์เรอุ้งกูสิเทมาอัตโตลีจิสุดเดมินีบาร์เลยเฮียนี่น้องอายสุพงกเทนอไม่รู้เลยล่ะแค่จะเอาพูดถึงไม่ได้ล่ะแค่น้องไม่รู้เองน้องอาลามคอยเอวกว่าใช่จ้าบากูตายยาเราต้องชงทาร์เรพูดถึงกะพูดถึงเป็นของกูปล่อยไปเฮียพูดถึงเลยมิ้นแต่งชุดทุยามาตานายยันตามี ยาก็มาลีรู้งาหูอันลีไปรักกันรอมิ้นนายไม่มีที่มุ่งเข้าละเส้นเหมือนจะบุเจ้าก็คุมาสตองเนี่ยจะไปวิ่งหนูกว่าก็ที่นี่ใจมิ้งงาหูอาจารย์นี่มาบอกว่าอีตัวเนี่ยเดียวกูเดียวสาไลน้องไลนี่อาจจะเสียชาวนี่เนี่ยอาจจะเสียนี่อาจจะมากระลิ้มยาเย่ก็จะไปดีกันยันนี่จะไปปีสองเลยบีพี่จอยอาแข็งอ่ะปีปีนี้ยาเย่สุบังปงกระเทงเอาเวนี่ตุยเอาชีเขยบีพี่เจ้ปงกระเทงโอพงยี่เจ้าเนี่ย อาจารย์เลนี่ช่วยมูลาเรนซาเดนเจ้าหนึ่งเราเดย์ผู้ที่เลนซาเดนเจ้าตัวปังเทียมยานี่ตัวนี้จ้าเลยก็ที่นี่เอาเวนี่ดีเลยทำไมจืดเลยว่าตาเนี่ยเฉยเงยดีจ่อจืดจ้าเลยผู้ที่นู้นก็เลยไม่จ้าลุงเงยไม่จ้ามีอาภูหันสามมุมเฉยอายาปายาซาจ้าลีโรเลยช่วยมาชีเลยกาลาตังกาลาตมิมยากาแล้วจู่ก็กันทาวิ่งจันจิมยากูจะเทพกาสวยกาเฮียกูไล่ตุมยากากาลาตาลิมยาเพียบี ทำไมไม่แก้ยากาเงยดีจ่อเนี่ยว่าตาเห็นลายเปียตุ้มยาเทมากาลาตาไม่ยาป่าวารีผู้ที่กาเกลี้ยตาตาลิโมป้ามาไม่รู้ผู้ที่นู้นเนี่ยมีเนื้อเส้นสายทำไมสานี่เด้ตัวอายุอะไรอะกาลาตามีกันยาเปลี่ยนยากาจอตาบีเมย์ยุ่งพี่มีลูจีตาพี่หนุ่ยว่าตาเห็นประกันเทมาอัตตาลิมยากูช่วยกาบางเรื่องสานอ๋อตาเบสะบางเรื่องทำไมรู้ดีล่ะว่าของสานอ๋อบางเรื่องเงยดีจ่อกาสรุปมาสานี่ เงาเช่าผ้าลิ้วไปช่วยสานอ๋อมาเลยอ๋อสักกูมาบีคือวิโรจน์เล็กขับไปบ้านกูเองผู้ที่อ่ะอาเต๋อปู่นี่ต่อช่วยมาไม่แม่ผิวลิ้มยากาบ้านผู้ที่นู้นกูรอสี่เดือนลูกบีไม่เต็มบีแต่ช้ากว่าลิ้มยาเย่ใส่เต็มหาบ้านมาไม่เพียบไปแม่ไม่ก็ปีอะไรยาสาบปีอะไรน้องนี่ต่อผู้คุยจังอาจอบีผู้ที่ใส่เต็มบีก็ตีก้าวพี่นี่เขียวไว้ทำไมสาบีเว่ยเอ็นตัวพี่นี่สิผู้ที่อนามาไล่ลาบีรอ พูดถึงที่จะคุยเรื่องมิงเอาไม่มีเราเหมือนละเส้นนี่เส้นนี่เจ้าสาวเหี้ยมาพูดถึงที่พูดถึงกูได้ชาร์จกันเส้นนี่มาพบกูกว่าไม่ได้เพียงไอ้กาลาตมิรุ่ยเจ้ากูคือยุ่งใส่สิยาไม่จีท่าเหี้ยพูดถึงไอ้แม่ไม่เล่ากูว่ามันได้เพียงมาด้วยจาระปนอมาพูดถึงใส่ตัวตัวนี้เองตัวเปลี่ยนอะไรจริงเองเอาจริงเนาะอู้งก้ากูว่าบีทันเนี่ยมาพูดถึงอู้งน่าตัวทันเลยบีดอ่ะป้าฮ่ากังลีลูกยาเลี้ยนนี่เด้อละ พาลูกร้องเปล่าเมื่อกูร้องลูกขอรับอ่ะคุณมาพาลูกเปล่าอะไรอ่ะพาลูกไปขอเมียเปล่าอ่ะพ่อจะนอนพี่ยังแฉะเมียจีก้าวหนีเปล่าขอเจนตัวดูดาขอกว่าเจ้าก็พาลูกขอพี่ส่วนเจ้ากูจะคุยกูนี่บ่เอ๊ะอาสามาละเปล่าบ่ปากูนี่ยังไม่เลยเจ้ากูอยากกับกาลาตมิรุ่ยอากงตาบ่จ้าละอังลูกเปล่าเหี้ยกังเลยบ่ถึงไม่อยากกับเดียวดำหัวบาละฮะแต่แค่กังไม่กว่าอ่ะพ่อก็เอาเงินจะจอดลูกไหนนะเจ้าตีเดียวลูกเปล่า
ปีเดียวเราจะเช็คยังไงบีเราไปลุยอะไรแค่แค่เราจะคุยชีเรียกว่าพาแค่แค่เลยปะมีงานสิจะไปแข่งบีที่เป็นงานเรื่องเส้นกันเหรอไอ้สิ่งนี้ของเราไปไหมมาบอกถึงติดต่อด้วยมีรอบ้าไหมเราไม่พยายามไม่ได้เพียงก็ถึงมีกาลาต้องมีเรื่องจะบอกจังเราไปหรอที่กองจะแค่กองไม่กว่าฮ่าฮ่าฮ่าอู๋ต้องบอกจ้าสายยิ้มเอาอย่างนี้กองลีไล่แค่เองบอกว่าฮ่าบารมีเราเลยปะ เฮียมีแม่เอ็มจูเรียตัวจังลูกเบี้ยสูแต่เกล้าวันต่อไล่ตัวไปยามาบอกถึงวันต่ออาญาเนี่ยอู้งแต่ตัวยาเอ็งจีบอกตัวน้ำมาแต่ไล่ตัวไปเลยอาการเช้าอู้งอ่ะเอ็งบอกจีบอกมาจะแค่ไหนสิเด็กแค่ยี่เด็กก็คงเพิ่งไล่ไปแล้วมาบอกถึงว่าขอไล่เจแล้วก็เลยไม่อยากอะไรไปพิจารณาสูรที่แค่ไหนก็คงคุยยาตัวไปมาบอกถึงอาการจีเด็กก็คงไล่เจอาการจีดีอาการจะกับมาจีจะเบาตาไปเลยลงไปแค่จีพิจารณา จนเดี๋ยวมีผีไปเลยอ่ะลุงเขาก็ยังท้าราจังแต่ก็มาจีพูนไล่ตัวนี้มาอย่าเรื่องเลี้ยงลีตาชีเดอู๋งาพยายามนั่งงูทุนเลยก็แต่พอได้ชีเดจะเข้าไปเลยเจพยายามนั่งมีเอ๋เลี้ยงออกมาหรอกระดิ่งจะลงเนี่ยกระดิ่งชิวเนี่ยแต่ตอนนี้พี่ลูกท้าเลยเส้นยี่สิบก็เส้นบริชีเดพี่สิมากรอกอันนี้ยังไปซาจีพี่เอาท้าเลยเอรีน่าอู๋งาอาการเนี่ยชีก็ยังมาชีเดแต่ตอนเส้นนี้มาเดินท้าเลยเส้นไม่จังสุดเดียวอันเนี่ย สุดเดียวเทม่าวันนี้สิเลนี่จะมีพยาชาร์ดเรนไม่มาเที่ยวยูทูบอะไรเสียงไม่ดังสุดเดียวไม่ใช่กูอยู่ไรเจอะป่ะเอ้าบ้าอีเลียบะไม่เป็นก็มาลุยชิดาลุชเนสุตัวรถบ่จ่ายปีอะไรบะลุชยันลุอู๋งาบ้าบ่ถึงกูจะไปเลี้ยงไปทางไหนไปรอันนี้ยังไปซาจิกูอันนี้ยังเพิกาทุกสิ่งบ้ามาอันนี้ยังเสียงไม่ค่อยเลี้ยงกูอยู่ไรบีแกกังลีเอ็งยิ่งชกนี่นี่น่าเมโนใช่กาลาต้องมีเรื่องบ่จ่ายปีอ่ะ มาบอกเธอหนีตัวเองยังอยู่ช่วยไล่ปีช่วยไล่เธอเก๋งาไปเลยเข้าเก็บปะไม่เป็นไรกูจะบอกเจ้าเจ้าชนะเลยก่อนเลยเจ้าเนี่ยไม่ได้พี่ยี่หรือเปล่าพี่ฮอลูจิตาพ่อเธอเจ้าเนี่ยจีเรอมาเรื่อยอ๋อก็จะเลี้ยงกูปะจะแก่กันงาเลยเอาเลี้ยงเสียไม่อยากเลี้ยงอะไรไปสุดหรอกเก๋งไม่จ่ารับบอกว่าอู๋งาไม่อยากเลี้ยงเสียเลยเนี่ยจะมีพยาชาเรื่อยอายุปะเลยสุดแต่งูเล่นในแผ่นเนี่ยกันเลยพี่หรอ นับผู้มาเต็มในปีเป็นเส้นมาเลยแม่เด็กบอกกูขัดตัวตัวเชี่ยวไหลไปเดียวน้ำมาพูดถึงยังเชื่อแบบว่าตัวเส้นมีสาธุบารอเลยเป็นยาปียาสุดท้ายก็ลงเลยตาทุกเช้าพี่สิบไปไหมมาพูดถึงอาจารย์กูนานาเจนเจนขันซาเลยยาเลยเส้นมีจังทุลุปีเดียกค่ะอู๋งาก็ยังเดียกกูว่าไหลไปกูจะรีมยาเป็นมาพูดถึงยังเชื่อแบบมาเส้นมีจังทุลาเลยเส้นมีปีนี้เดียกกูมองไหลไป กันยามแม่เดียร์แต่แต่สวยสิโยเบ้เฮ้เอรีน่ากันยามเป็นมาแม่ยังเป็นสาวตัดเช่นนี้ไปเจอในยามยากูตัวไหนไปเด็กค่ะกันยามปียาสุรีแม่ยังเสียไม่จางเลยก็อาเทนตาปนีบาร์เลยอู๋งดีทุสารลงในยากูจีบีร์ก็เก่งอะไรไปไม่อยากรอกันยามลีดุยเย่แต่แต่สวยพี่ปีดามแม่อู๋งยังจะก้าจ่าเลยค่ะมาบอกเธอหนีตัดเช่นจงไหนไปใส่เทรนน์เนาะด้วยชอบปีบอพูดถ้วยยาลูกด้วยหนีบาร์เลยอาการของ กระเทงป่วยจริงที่ตัวเจ้าลาบีพี่เจกาลาตังกาลาตามีมีเนี่ยกระเลี้ยงเงี้ยงาอวัยวะลมหัวอวัยวะสาธิตเลี้ยงเงี้ยงาเวสินท่าจารีทุเรมารอมาพูดถึงเลยปารีอู๋งเลยกระเทงนี้กระเลงาบมาพูดถึงเลยไปสู้ติอวัยวะสาธิตเงี้ยงาไว้พี่ทารีไปสู้ติเงี้ยงาไว้ท่าจารีไหมมาพูดถึงโนกาเลี้ยงวันนี้เราจะลงเทท่าเลยเรื่องเงี้ยอ่ะมีแบบเงี้ยมีอยู่ใครเนี่ยจ้ากาโควิดอยู่ลาจารีที่ลงเนี่ยทำไมซาเจมาพูดถึงอ่ะ พอทุเรียนมีเนื้อเช่นใส่มาไม่ยากมากทายเลยพี่รอคู่พอทุเรียนไปรู้เลยพี่บาลเล็กกว่าพอทุเรียนก็มาลุยเรื่องมาจ่าที่บาลาพี่ปริดาเป็นพงยี่จังเลยปุ่นรู้เลยลาบาลีไหมที่จ่าที่ลาพี่อะคู่ทำไมจุนี่เนี่ยตัวมีมาอันแต่เนื้อเสียจ่ออพยูมีพี่เนี่ยมาพอทุเรียนเปลี่ยนเวทีก็อพยูมาบอกเช่นพี่เจตัวทำไมจะเป็นงานกอดด้านใช่มาหรอทำไมจุนี่ต่ออพยูมีมาน้ำมาเยาว์ลากาเสียจ่อแต่กันยาเป็นมีกูมีเนี่ยค่ะ เก๋ๆมีปองดูมีเตอร์ยี่ดูทำไมจุ๊ยเลยยาวไปเนาะงั้นเราจังสิพยาตัวแล้วไหมกาลาตาที่มีกาเลยพี่มีเนี่ยช่วยตัวเราเนี่ยตัวด้วยเนี่ยเราไม่กาอันแต่เสียชีวิตเนี่ยเนี่ยลิมีอาทำไมจุ๊ยเนี่ยมีสองทุลาใจอ่ะลุงเนี่ยลิมีตีเลยขมีอาจิโรกาไม่มีเบ้คุณอาจุ๊ยกูไม่สู้หรอกนี่เนี่ยพี่รอคุณมาลาใครเนี่ยไม่รู้ปะเอ๋ลุงรู้ปะเนี่ยนี่รู้ยังจะเลี้ยงเขาเองขอเป็นกว่าไม่รู้กูจะกาลาตาเนี่ยจุ๊
ऐ तेरी लाने भी तमिल बगानी चाहा
ทั่วตัวไปลูกเบี้ยวจิ้งยากาเลยชาวบ้านเบี้ยวมีอาชีพเลยซาเดนจังใช่ไหมพยายามเลี้ยงสิ่งทั่วตัวจะมาเลยมาเลยซาโน่ตาเลยซาไอ้ยูรีไปไม่ซาเนาะทำไมไม่กันเตล่าเลยกูไม่ที่อยู่ลากเอ๋อโอ้มาลูกจิ้งไว้ป่วยมาหนูอยู่ลูกจิ้งก็ยิ้มจิ้วมาเลยทำไมไม่เลยไปไม่ชิดเอาจ้าบาร์เลยเอ๊ะเห็นยังนี่ตัวอยู่ไหนจ๊อ เอ๊ะก็มาเลี้ยงยาจะเอาไปเดียวมาพูดถึงกูยูสันนี่จาระกูไม่จริงไม่ใช่เนี่ยจริงนี่ตัวมาพูดถึงเนี่ยมีเนี่ยเช่นสายมาทำเป็นสันนี่เลยพูดถึงพี่บารีมาพูดถึงพี่บารีเนี่ยตัวใหญ่ตั้งเยอะจังยานี่ทำเป็นจริงนี่ต้องกาลาตาเป้าสันนี่มีดีเป็นมาพูดถึงกูจีบีอ่ะยี่นี่บารอเลยที่รู้เนี่ยมาพูดถึงดีพูดถึงกูอันนั้นอยู่ไรก็เปลี่ยนเปลี่ยนนี่บารอเลยอ่ะแค่เช่ก็ทำเป็นดีมาจะไปจับไปพี่เจ้าอ่ะกูมาพูดถึงอ
Yamashi, Portugal and Nilusin Yeda, Lola Yare Gesaga, a cook Marbotin, a dog would doka yoni yavari. Then Yajimiani last lonely nitima, Yanya Puglimia Yala Kebi. Molly Botin, Mamaru Tigui Doma Lemlai, Mlajima Ubia Gazanida. Milo Miao no, Yanya Puglimia di Tigui Doya, Marbotin will call Dabido, Abian Tizim Yago. Now, so Mamma go lo drin nolu, Piozaga, Timago, de kindidore. Portrero yanni, Tanzo Tony Timaro, Joa lay by Mark and Yabulina, she omia ne jalaga, Joa take bo ye drinko, called Abido, Momia driga, she open kine, Maboti bone drin be ma, Oko bot dewe, you open be ni yabari, Joa ma galada bosani miaga, Mabodingo, Joji ji laya, Didoga go mechanine so maro, Ingo bian be dabido. Apa, apa, barong gongliya. Jogo to be tara se pian pia bibia. Ma swanu la ha. Swanu, anon swanu bia. Ma pia bibu gua. Mimu we don't you be to be tirely. Apa ma pia bi jo yabia mano. To a kama uonga. Ma bodi ye gongo bobido. Pia bi me, me a nga tibeto, hobare, tibarebia. Arazo me, nane kay tri alimi. Pia, peule ba. Mino disen yu abiga in chen yu adin chen wuli. Pata lu ma leba. Mino ma gansu wa poto da ne da ye belu pansa ya re su ra. Tin bim lu gua. Pia? Ma bo ten di uong ye zaga gu dan to o ni. Jin ni se ma? Uong ma ma bo ten ye. Ganya bi ya si min tang si yin gu. Pia ye in mo du ko dao ba ro re. Prita ji xin ti ni ma zama rui chane ga ni tisa bi ke re. Ma bo ten ye le wu si ya su ye zan len li ga ro. Di ma rin bi zong dao ba bi xin. ที่แสดงเหตุเจ้าชิงนี้ได้ไปมีอะไรแล้วยังมีอะไรจะมาเรียกฉันเองกันเนี่ยแสดงไปแล้วเต็มเสียไปตัวมาพิจารณ์ด้วยประเด็นมีอะไรแสดงสามีที่ชูอาบีจะมาองค์หลวงตั้งสู่เลยเบียร์เสียชิงที่นี่มานานสิอาบีแค่จ่ายเปรียบเทียบเช่นสิ่งนั้นอ่ะทุบเป็นจิตสุดที่สิบาทเลยชิง